พี่น้อง แผ่นดินไหวอยู่กรุงเทพมหานคร บ่แม่นแต่กรุงเทพฯ หลายจังหวัดเนาะ ทั้งเชียงใหม่ก็ได้รับผลกระทบ นนทบุรี ภาคอีสานหลายจังหวัด ตึกสูงๆ เขาเจ้าก็สั่นอยู่ดี เมืองเลยบ้านข่อยตึกสูงๆ ก็สั่นคือกันอยู่ดี หม่องหลายพื้นที่ก็เป็นพื้นที่ที่เสี่ยงเนาะ บัดนี้มีผลกระทบต่อหมอลำเฮาคือกันเด้ นี่วันที่ 28 มีนา ปกตินี่ สาวน้อยเพชรบ้านแพงจะแสดงที่สนามกีฬาธูปะเตมีย์ ตำบลคูคต อำเภอลำลูกกา จังหวัดปทุมธานี บอสโจก็เลยโพสต์ว่าคืนนี้ยกเลิก พะนะว่า มันกะภาวะเสี่ยงเนาะ หลายคนก็เข้าไปคอมเมนต์ ดีแล้วล่ะครับหัวหน้า ดีแล้วล่ะบอสโจ พะนะว่าเพื่อความปลอดภัย พะนะว่า ห่ามันอาฟเตอร์ช็อก อาฟเตอร์เช็คมากัน เป็นตาย้านเนาะ ปลอดภัยไว้ก่อน เขตนั้นกรุงเทพฯ แฮง โอ้ย ตึก 30 ชั้นถล่มลงมามุดอ่ำยับ มันใกล้กรุงเทพฯ ก็หยับออกมาไกลๆ ซะ ตามหัวมันเถาะ หัวหน้าเอ๋ย บอสเอ๋ย เงินทองของนอกกาย บ่ตายหาเอาใหม่ สาวน้อยเพชรบ้านแพง งับอัน คิวงานแต่โคบๆ ดอก ยกเลิกมื้อนี้ มื้อหน้าก็มาใหม่ พี่น้องเอ๋ย สาวน้อยเพชรบ้านแพงยกเลิกการแสดงอยู่ทางปทุมธานี มันใกล้กรุงเทพมหานคร พี่น้องเอ๋ย น้องวินเนอร์เด้อ อีกผู้หนึ่งน่ะ วินเนอร์แสงทอง อันลูกน้องของอันแพรวพราวแสงทอง พี่น้อง ลาวเดินทางไปกรุงเทพมหานคร ขี่อยู่เทิงรถนี่ อยู่ในถนนแถวคลองเตย พะนะว่านั่นน่ะ ตอนนั้นก็บ่รู้ขี้รู้ตดหยัง ขี่รถไปบัดเสาไฟเบิ่งเป็นหยัง โยกเยก โยกเยก โยกเยกอยู่เสาไฟนั่นน่ะ อุ้ย เป็นตาย้านเก่ง เขาเจ้าเว้ากันในรถ แผ่นดินไหว แผ่นดินไหว พะนะว่า อุ้ย ตาลิโตนชาติให้พี่น้องเอ๋ย เป็นเหตุการณ์อยู่เทิงถนนพุ้นเนาะ ส่วนถนนถล่มจักสิเป็นจั่งใดเนาะ สงสัยสิไปอันเฮ็ดพาสปอร์ต ซัสแปด เฮ็ดวีซอกวีซ่า แล้วสิไปคอนเสิร์ตต่างประเทศก็บ่จักพี่น้อง ไปแล้วเฮ็ดหยังก็บ่ได้ เพราะว่าวันนั้นเขาเจ้าหยุดทำการเลย เพราะว่ามันเหตุการณ์วิกฤตไง คนว่าซั่นเต็มอาญะอยู่เต็มถนนอยู่ละว่านั่น เฮ็ดหยังก็บ่ได้ มื้อนี้หยุดทำการ ตามหัวมันเถาะบักหล่าเอ้ย จั่งไปใหม่ โอ้ยเนาะ บ่เป็นหยังก็ดีแล้วล่ะเนาะเอ้ย ซากได้ไปกรุงเทพฯ ก็ไปพ้อแผ่นดินไหว ลูกชายวินเนอร์ข้อยน่ะสู เป็นกำเอิกกำลังใจให้เด้อ บักหล่า มื้อหน้าจั่งไปใหม่ โอ้ย เสาไฟไกวต้นเต้นต้นเต้นอยู่ ขี่รถไปก็ได้ โอ้ย เป็นตาย้านคักแผ่นดินไหว พี่น้องเอ้ย เกิดมา 50 กว่าปี ข้อยก็บ่เคยอยู่ในเหตุการณ์เป็นตาย้านจักเทื่อ โอ้ย อย่าให้ข้อยได้พบได้พานเถาะ อย่าได้พบอันหัน อย่าได้พานอันฮ้ายเด้อ ให้พ้อแต่แนวสิ่งดีๆ เด้อ พี่น้องเอ๋ย แนวบ่ดีให้ปัดออกไปจากประเทศไทยซะบัดนี้เนี่ย พระราหูเข้า พระเสาร์แทรก อังคารแบกเข้าแวะวางกลาง ก็ให้ปัดไปซะเด้อ ตัวนกฮูกมากูกเอาขวัญ ตัวตะวันมาปั่นเอาซีน ก็ปัดไปซะเด้อ เคราะห์ล้มแต่ปีกาย เคราะห์ตายแต่ปีก่อน ก็ปัดไปซะเด้อ เคราะห์ล้มตัวซ้ำควาย เคราะห์ตายตัวซ้ำช้าง ให้ไกลข้างว่าห่างคิง ปัดไปซะ แนวบ่ดีน่ะ ให้ปัดออกไปจากประเทศไทยซะ ให้พ้อแต่แนวอันดีๆ เด้อ บัดนี้ผู้ข้าเอ้ย อย่าสู่พ้ออีกเถาะ แผ่นดินไหวเนี่ยนะ แม่นบ่เคยพ้อก็บ่อยากพ้อ ผู้ข้านั่นน่ะ ให้พบแต่แนวดีๆ โลด ให้พบแต่แนวเจริญรุ่งเรืองเหลียงเหลี่ยมโลด เป็นกำลังเอิกกำลังใจให้ผู้ประสบภัยสู่ผู้สู่คนเด้อ จากเสียงอึ่งคนเก่ามาเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ